الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، أما بعد. السلام عليكم ورحمة الله وبركاته. މުޖުތަމަޢެއްގެ ހަމަޖެހުމާ އަމާންކަން އެބަޔަކަށް އެންމެ ބޮޑަށް ބިނާވާ އެއްބަޔަކީ، އެ މުޖުތަމަޢެއްގެ ފައިސާގެ އަހުލުވެރިން، މުއްސަނދިން، ބޮޑުން. އެބައިމީހުންނަކީ އެއީ ﷲ އަށް ތަޤްވާވެރިވާ ހެޔޮލަފާ ބަޔަކު ކަމުގަ ވާނަމަ، އެ މުޖުތަމަޢެއްގަ އަމާންކަން ފެތުރިގެންދާނެ. އެބައިމީހުންނަކީ އެއީ ފާސިޤު، ފާޖިރު، ނުލަފާ ބަޔަކު ކަމުގަ ވާނަމަ، އެ މުޖުތަމަޢެއްގަ ފިތުނަ ފަސާދަތައް އިތުރުވެގެންދާނެ. ހަމަ އެހެންމެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާއެއް އެ މުޖުތަމަޢަށް ޙައްޤުވެގެން ދިޔުމަކީ ދާދި ގާތުގަ ވާ ކަމެއް. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ ފޮތުގަ ބަޔާން ކުރައްވަނީ، وإذا أردنا أن نهلك قرية أمرنا مترفيها ففسقوا فيها فحق عليها القول فدمرناها تدميرا. ތިމަން އިލާހު ރަށެއްގެ އަހުލުވެރިން ހަލާކު ކުރެއްވުމަށް އިރާދަ ކުރައްވާފި ކަމުގަ ވާނަމަ، އެ މުޖުތަމަޢެއްގަ އުޅޭ މުއްސަނދިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުތަކަށް ކިޔަމަންވުމަށް އަންގަވަމޭ. އެއަށްފަހުގަ އެބައިމީހުން އެ އަމުރުފުޅުތަކަށް ނުކިޔަމަންތެރިވެ މޫނު އަނބުރާލޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހަލާކުގެ ބަސްފުޅު އެބައިމީހުންގެ މައްޗަށް ޙައްޤުވެ، އެބައިމީހުން ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނެތި ކުރައްވަމޭ. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، މީ އަޅުގަނޑުމެން މިކަމާ މެދުގަ ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. މުޖުތަމަޢުގަ ހިމެނޭ ފައިސާގެ އަހުލުވެރިންގެ ފަހަތުން ކަފު ޖަހާފަވާ ބޮއްކުރައެއް ފަދައިން އަޅުގަނޑުމެން އުޅޭ ކަމުގަ ވާނަމަ، އެއީ އެ މުޖުތަމަޢަށް އަދި އެ މީހާގެ ފަރުދީ ގޮތުން އެ މީހާގެ އަމިއްލަ ނަފްސަށް ވެވޭ ވަރަށް ބޮޑު ޚިޔާނާތެއް، ވަރަށް ބޮޑު ހަލާކެއް. ﷲ ތަޢާލާ އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވަނީ، يوم تقلب وجوههم في النار يقولون يا ليتنا أطعنا الله وأطعنا الرسولا. އެބައިމީހުންގެ މޫނުތައް ނަރަކާގަ އެފުށް މިފުށަށް ޖެހެމުންދާ ދުވަހު އެބައިމީހުން ބުނާނެ، ތިމަންނަމެންނަށް ﷲ އާ އެ އިލާހުގެ ރަސޫލާޔަށް ކިޔަމަންތެރިކަން އަދާކުރެވުނުނަމަ ކިހާ ރަނގަޅުވީހޭ. وقالوا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيلا. އަދި އެބައިމީހުން ބުނާނެ، ތިމަންމެން، ތިމަންމެންގެ ބޮޑުންނާ، ތިމަންމެންގެ ވެރިންނަށް ކިޔަމަންތެރިކަން އަދާކުރީމޭ، ތިމަންނަމެން މަގު ފުރެއްދި މީހުންނަކީ އެބައިމީހުންނޭ. ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. އަދި އެބައިމީހުން ބުނާނެ، އޭ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، އެބައިމީހުންނަށް ޢަޛާބުގެ ދެގުނަ ދެއްވާފާނދޭ، އަދި އެބައިމީހުންނަށް ބޮޑުވެގެންވާ ލަޢްނަތް ދެއްވުމަކުން ލަޢްނަތް ދެއްވާފާނދޭ. ނަމަވެސް، އެހާއިރުން އެއޮތީ ވަޤުތު ފާއިތުވެފަ. އެހެންކަމުން ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނޭ، ދުނިޔޭގަ މި އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ވަގުތުގެ ތެރޭގަ ﷲ އާ އެ އިލާހުގެ ރަސޫލާޔަށް ކިޔަމަންތެރިކަން އަދާކުރާ ބަޔަކު ކަމުގަ ވާންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަމުގެ ތައުފީޤު އަޅަމެންނަށް ދެއްވާށި. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.